ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 5. އާދެ، ހުޅުމާލެ އުތުރު ދާއިރާގެ މެޖޯރިޓީއަކީ ދަފްތަރު ރައްޔިތުން. އެމްޑީޕީގެ ސަރުކާރުން ހިންގި ފުރަތަމަ ބިންވެރިޔާ ސްކީމުން ދަފްތަރު ރައްޔިތުންގެ ތެރެއިން އެތައް ހާސް އާއިލާއެއް އެއީ މާލެ މީހުން ނޫން ކަމަށް ހަދައިގެން މި ރައްޔިތުން ގާނޫނު އަސާސީން ލިބިދީފައިވާ ހައްގުތަކުން މި ރައްޔިތުން މަހުރޫމް ކުރުމުން އެކަމުގަ ވެސް ޓީމެއް ހަދައިގެން ނުކުތް މީހަކީ އަޅުގަނޑު. ސޯޝަލް މީޑިއާގައި ރައިޒް އާރްޓީގެ ނަމުގައި އިންސާފަށް ގޮވާލާ ކެމްޕޭނެއް ހިންގިން. އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާއާ ހައުސިން މިނިސްޓަރާ ބައްދަލުކުރިން. ދިވެހިރާއްޖޭގެ ތިން ކޯޓަށް އެ މައްސަލަ ވެއްދިން. ޓީމްތައް މެދުވެރިކޮށްގެން ސިޔާސީ ޕާޓީތަކާ ރިޔާސީ ކެންޑިޑޭޓުންނާ ވާހަކަ ދެއްކިން. އަޅުގަނޑުމެން ވޯޓްލައިގެން ހޮވާފައި ތިބި މާލޭ މެމްބަރުން ލައްވާ މަޖިލިހުގަ މިކަމަށް އަޑު އުފުލުވޭތޯ ވަރަށް މަސައްކަތް ކުރިން. އެކަން އެބޭފުޅުން ކޮށް ނުދެއްވީމަ، އަޅުގަނޑުމެން އެކި ފަހަރު އެކި ތަނަށް ބަހާލާފަ، ކޮންމެ ދާއިރާގެ މައިނޯރިޓީއަށް ހަދާ ބާރު ކަނޑުވާލާފައިވާ އަޅުގަނޑުމެން ތިބޭތީ. އެހެން ވެގެން ޓީމެއް ހަދައިގެން އިލެކްޝަންސް ކޮމިޝަނަށް ދާން އަޅުގަނޑަށް ޖެހުނީ. އެތަނަށް ދިޔައީ އަޅުގަނޑު. ހަތަރު ސަފްހާގެ ޝަކުވާގެ ސިޓީއެއް އީސީއަށް ލީ އަޅުގަނޑު. ދަފްތަރު ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތު ކުރުމަށްޓަކާ ދަފްތަރަށް ވަކީން ރައްޔިތުންގެ މަޖިލީހުގައި ގޮނޑި ހޯދުމަށް އެދުނީ އަޅުގަނޑު. މި ގޮނޑިއަކީ އޭގެ ނަތީޖާ. އަޅުގަނޑުމެން މިފަހަރު ކުރަން ޖެހޭ ކަމަކީ މާޔޫސްކަން ދޫކޮށްލާފަ، ކަށިން ހިތްވަރު ނެރެގެން، ވޯޓުލާން އޮންނަ ދުވަހަކީ ރޯދަޔަށްވިޔަސް އީދަށްވިޔަސް، އޮޅި ހަދާފަ، ޖޯޝާއެކު ނުކުމެގެން ގޮސް ވޯޓު ފޮށިތައް ފުރާލުން. އިންޝާﷲ ދަފްތަރު ރައްޔިތުންގެ އަޑު 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ އިއްވާނީ އަޅުގަނޑު. އެ އަޑު ގުގުމާލާނީ އަޅުގަނޑު. އަޅުގަނޑަކީ ސަރީރާ، ކެންޑިޑޭޓް ނަމްބަރު 5. އަޅުގަނޑަށް ވޯޓް ދެއްވާ. ޝުކުރިއްޔާ.